ఈరోజు అయితే కనుక వాట్స్ రిమూవ్ సర్వీస్ అండి. సో వాట్స్ అంటే పులిపిర్లు అనమాట. సో ఈ పులిపిర్లు అనేది రిమూవ్ చేయించుకున్న తర్వాత మళ్ళీ రిపీట్ అయితే అవ్వదండి. సో నేనైతే కనుక నమ్మింగ్ ఇచ్చి చేస్తాను. సో క్లయింట్ అయితే కనుక వాళ్ళ రిలేటివ్స్ మన ఇన్స్టా పేజ్ చూసి మన పార్లర్ విజిట్ అవ్వమని మేడంకి అయితే చెప్పారంటండి. సో మేడం అయితే కనుక నెక్ పైన అలాగే ఒక చిన్న ప్లేస్లో కొంచెం పెద్దగా అయితే వాట్స్ అయితే వచ్చిందండి. సో అదైతే మనం చాలా జాగ్రత్తగా అయితే రిమూవ్ చేసాము. చూసారు కదండి ఎలా రిమూవ్ అయితే చేసామో. సో ఇలాంటి సర్వీసెస్ మీకు కూడా కావాలనుకుంటే కనుక మన న్యాచురల్ సిగ్నేచర్కి విజిట్ అయిపోవచ్చు. సో చాలా జాగ్రత్తగా అయితే చూస్ చేస్తానండి. సో ఈ సర్వీస్ కోసం మన పార్లర్కి విజిట్ అవ్వచ్చు. క్లయింట్ ఎక్కడి నుంచి వచ్చారు ఏంటనేది మీరు కూడా వినండి. ఏ నుంచి వచ్చారండి? గుంటూరు. గుంటూరు. ఎక్కడండి అది? ఈరోజు ఇంకా చుట్టాలింటికి వచ్చారండి? మా చెల్లి ఉందండి ఇక్కడ పెద్దాడి పిల్లలు. మా మరిది గారేనండి మీకు ఫోన్ చేస్తాను.